హాయ్ ఫ్రెండ్స్, అందరికీ నమస్కారం. వెల్కమ్ టు మై ఛానల్ మామ్స్ హోమ్. ఈరోజు అయితే కేరళ బనానా తోటి చిన్నపిల్లలకి ఫుడ్ రెసిపీ ఎలా చేయాలో ఈ వీడియోలో చూపించబోతున్నానండి. అంతకంటే ముందు అందరికీ చిన్న రిక్వెస్ట్, ఇప్పుడే ఫస్ట్ టైం నా ఛానల్ని చూసినట్టయితే ప్లీజ్ నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. సో ముందుగా బౌల్ పెట్టి బౌల్లో వాటర్ వేసుకొని సో మీకు ఎన్ని బనానాలు కావాలో అన్నీ వేసుకోండి. సో పిల్లలకైతే ఒక బనానా సరిపోతుందండి. సో మేము కూడా తినడానికి ఫస్ట్ టైం నేను ట్రై చేస్తున్నాను. సో తినాలని చెప్పి మేము 3 వేసుకుంటున్నాం అక్కడ. సో అలా బౌల్లో అది సెట్ అవ్వట్లేదని చెప్పి నేను మధ్యలో కట్ చేసి పెడుతున్నాను. సో అలా కూడా పెట్టవచ్చు, ఏం ప్రాబ్లం లేదన్నమాట. ఏంటంటే మనం కోడిగుడ్లు ఉడకబెట్టుకుంటాం కదా, సేమ్ అదే ప్రాసెస్లో వాటర్ వేసి ఉడికించాలి. ఆ తొక్క అనేది పైకి తేలే వరకు ఉడికించాలన్నమాట. యాక్చువల్లీ ఆ బనానా చాలా రెడ్గా అనిపించిందండి, అందుకే మీకు ఒకసారి చూపించాను అనమాట అక్కడ. సో కెమెరాలో అంత క్లారిటీగా అనిపించట్లేదు, బట్ చాలా రెడ్గా ఉంది. మా దగ్గర బనానాస్ అంతా రెడ్ ఉండవు అనమాట. సో పిల్లలకైతే ఇది చాలా మంచి ఫుడ్ అండి. పిల్లలు అయితే లావ్ అవుతారంట. సో మొత్తానికైతే మనం వాటర్లో పెట్టేసాము. ఇప్పుడు మూత పెట్టేసుకోండి. ఇక కేరళలో అయితే పిల్లలకి ఇలానే ఇస్తారంట, ఉడకబెట్టి బనానా తినిపిస్తారంట. పెట్టి ఒక 10 నిమిషాల పాటు ఉడికించుకోండి బనానాస్ని. ఇట్లా వచ్చింది కదా తొక్క అనేది, ఇట్లా వస్తే లైక్ మనం గుడ్లు ఉడకబెట్టుకుంటాం కదా, ఇట్లా వస్తే అది ఉడికిపోయినట్టట. సో ఉడికిపోయినాయి అనమాట. గ్యాస్ ఆఫ్ చేసుకోండి ఇప్పుడు. ఇంకా ఫ్రెండ్స్, ఇప్పుడు ఇందులో వాటర్ ఉన్నాయి కదా, ఈ వాటర్ని పారబోసుకొని వాటిని అయితే చల్లారనివ్వాలి. సో పారబోసేస్తా. వాటర్ అయితే వంపేసానండి నేను. కాసేపు చల్లారనివ్వండి వీటిని, చాలా వేడిగా ఉన్నాయి కదా, చల్లారనివ్వండి. ఫ్రెండ్స్, ఇలా చేతులతో మెత్తగా ప్రెస్ చేస్తూ పిల్లలకు తినిపించాలి. సో ఇలా తినిపించినట్టయితే పిల్లలు లావ్ అవుతారట, డైజెషన్ కూడా మంచిగా అవుతుందంట. సో ట్రై చేయండి మీరు కూడా. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే ప్లీజ్ లైక్ చేయండి, అలాగే కమెంట్ చేయండి. నా ఛానల్ అయితే సబ్స్క్రైబ్ చేయడం మర్చిపోవద్దు. థ్యాంక్ యూ ఫర్ వాచింగ్. బాయ్. చిన్ని ఎక్కడ కూర్చున్నా నువ్వు చిన్న కుట్టి? ప్లీజ్ లైక్, షేర్ అండ్ కమెంట్.